โอ้ย เฒ่า เจ้าเป็นหยังคือนอนดีแท้ โอ้ ข้อยบ่สบายเฒ่า บ่สบายหลายมื้อแล้ว จักเป็นจั่งใดดอก ลุกบ่ขึ้น ไปหากินยากินหยังเลยเด้นี่ ข้อยกินแล้ว มันบ่เซา จักสิเฮ็ดจั่งใด เจ้าเฮ็ดอีหยังหนวกหูแต่เดี๋ยวนี้ โอ้ย โอ้ย จะมาเฮ็ดใกล้ข้อยเลย ข้อยอยากอยู่เงียบ ๆ เปลี่ยนยางรถนี่นะเดี๋ยวนี้ โมโมไม่มี บ่สบายก็ไปหากินยุกกินยาได้นี่ บ่ได้ โอ้ย เด้ เจ้าสิจ่มอีหยังกัน ยังว่าข้อยหนวกหู ข้อยอยากนอนอยู่ซื่อ ๆ คนเฮ็ดหยังเนาะ เจ้าก็ได้เนาะ นอนก็นอนไปติล่ะ เจ้าก็ได้ ข้อยย้านเจ้าหลับ ก็เลยชวนเจ้าคุย ข้อยบอกว่าอย่าคุย อย่าคุย เจ้ามีหูอยู่บ่ เออ หุ่น ดูบ่เห็นบ่ มื้อวาน ลูกยายเฮือนนั่น เว้ย พาผู้บ่าวมาเฮือน อีนั่นติ พาผู้บ่าวเข้าเฮือน เอ้ย บ่ทันได้พอ 15 ปีอยู่ มือคักแท้น้อ ลูกผู้ใดล่ะเฒ่า พุ้นละ ตังคุ้มตะเว็นออกพุ้นละ ข้อยก็บ่ฮู้คือกันล่ะ จักมันลูกผู้ใด แต่ข้อยเห็น ขี่รถผ่านไปเห็นพาผู้บ่าวมา โอ้ คักแท้น้อ โอ้ ข้อยบอกว่าเจ้าอย่าเว้าหลาย ข้อยหนวกหู พาผู้บ่าวเข้าไปในเฮือนมิดจีรีอยู่ โอ้ย พ่อแม่มันบ่ว่าบ่เฒ่า ว้าย ก็สิบ่ว่าตั๊ว ว่าบ่ว่าก็บ่ฮู้แหละ โอ้ย แล้วก็ต่อติล่ะ เบิดคำเว้า ผัวเมียตีกัน คันว่าเฮือนนั่นน่ะก็ฮ้ายแต่กันผัวเมีย จักอิหยังดอก อู้ ไปเถอะ หนวกหูเขาเจ้าฮ้ายกันผัวเมีย เฮ้ย เฒ่าเจ้าจะสิจ่มให้ข้อยฟังแล้วข้อยหนวกหู ข้อยบอกว่าเจ้าอย่าจ่มกันยังว่า กันว่าเลี้ยงงัวเลี้ยงหยังก็ โอ้ย โซเลกันยังมื้อแลงมา ความคุยหยังหลายคักแน่แต่คนเฮาเนาะ เขาโซเลว่าจั่งใดล่ะ แต่กัน กินแต่เหล้า โอ้ย เฒ่าพ่อใหญ่อันนั้น กินแต่เหล้าบ่ กินเหล้าเซ็นเหล้า โอ้ย แม่นเนาะ เซ็นหลาย เอานี่เว้า สิลุกแล้วนี่ ตาสุดท้ายนี่สิลุกนี่ มันบ่ทันฮอดซอสเด็ดอยู่ เจ้า มันต้องมีแบบ ได้ยินข่าว จะได้ยินข่าวอยู่บ่เฒ่า ข่าวอีหยังอีก ลูกยายอันนั้นปาผัวอีกแล้ว ยายอันใดเฒ่า นั่นละ ข้อยคือบ่ได้ยิน เจ้าคือฮู้ไวแท้ คุ้มใต้คุ้มเหนือนั่น ปาผัวอีกแล้ว เออ ปาอีก โอ้ย แม่นอีนายสิได้ผัวหลายๆคนอยู่บ่เฒ่า แม่น โอ้ย ปาบ่ทันได้ 10 มื้ออยู่ เอาผัวอีกแล้ว สิปาอีกแล้ว ปาสิ อยากได้ เฮ็ดจั่งใด แต่แม่นเนาะ สมัยซุมื้อเนาะ จั่งใดจึงเป็นจั่งซั่นแหม เออ ปาแล้วก็เอา ปาแล้วก็เอา เป็นจั่งซั่นเนาะคนเนาะ เออ คนข้อยปานี่ ข้อยก็คือสิจั่งซั่นล่ะคือ ก็สิจั่งซั่นล่ะ เออ มันสันดานเดียวกัน โอ้ย ก็ยังว่าผู้หญิง ก็ยังว่าผู้หญิง คนผู้หญิง ปาแล้วก็ต้องเอาใหม่ เออ เนาะเฒ่า มันเป็นนำสันดานคนเนาะ